ថ្ងៃនេះថ្ងៃច័ន្ទទី7ខែកញ្ញាឆ្នាំ2020ខ្ញុំកណាអធមភាពភិក្ខុងិនផេនសូមចម្រើនពរលោកអ្នកសប្បុរសអ្នកស្ដាប់ធម៌ទាំងឡាយថ្ងៃនេះនឹងនិយាយធម៌ប្រគេនជូនស្ដាប់ខ្លះធម៌ហ្នឹងធម៌ខាងដើមជឿស្ដាប់ចេះហើយបញ្ញោមបញ្ញោលបន្តិចយោមបញ្ញោលណាគឺនិយាយពីព្រះអវាទ3ញាតិញោមចេះហើយពាក្យប្រៀនប្រដៅរបស់ព្រះសម្មាសម្ពុទ្ធរបស់យើងបើនិយាយឲ្យខ្លីមកមានតែ3ម៉ាត់ទេ3គោលទេណាគឺទី1សប្បបាបស្សៈអកករណំការមិនធ្វើអំពើបាបអំពើអាក្រក់អំពើដែលឲ្យទុកឲ្យទោសហ្នឹងគ្រប់យ៉ាងទាំងអស់ហ្នឹងមកខទី2កុសលសោប្រសម្បទាការញ៉ាំងកុសលឲ្យដល់ព្រមគឺធ្វើបុណ្យធ្វើកុសលធ្វើសេចក្តីល្អឲ្យកើតឡើងច្រើនចេះធ្វើទៅសេចក្តីល្អហ្នឹងនឹងខទី2គឺថាទី1យើងមិនធ្វើអាក្រក់មិនធ្វើបាបហើយប៉ុន្តែកុំនៅស្ងៀមធ្វើល្អឲ្យច្រើនទី2ហ្នឹងចឹងទី3សច្ចតបរិយោតបណੰងការសម្អាតចិត្តរបស់ខ្លួនឲ្យស្អាតឲ្យស្អាតឲ្យស្អាតញាតិញោមណាថាកណ្ដាឈប់ធ្វើបាបហើយខំធ្វើបុណ្យធ្វើកុសលប៉ុណ្ណឹងមើលទៅយើងមិនពិចារណាហាក់ដូចគ្រប់គ្រាន់ប៉ុន្មានទេព្រោះនៅចិត្តយើងនឹងមានអាគ្រឿងប្រឡាក់ប្រលោះចន្ទឥតនឹងទៀតច្រើនណាស់ចឹងបានប្រើឲ្យសម្អាតសម្អាតអានឹងឲ្យអស់ទៅបានចប់ចឹងពាក្យប្រៀនប្រដៅរបស់ព្រះយើងខ្លីប៉ុណ្ណឹងសូមឲ្យញាតិញោមយើងអ្នកកាន់ពុទ្ធសាសនាចាំប៉ុណ្ណឹងកុំឲ្យភ្លេចឲ្យយល់ប៉ុណ្ណឹងកុំឲ្យភ្លេចណាកុំឲ្យជាកាន់ពុទ្ធសាសនាគេទួទៅមិនដឹងណាឃើញកាន់តគ្នាអីចឹងមិនល្អទេយ៉ាងហោចណាស់ចាំគោល3ហ្នឹងដែរមុននឹងជឿមុននឹងធ្វើតាមពិចារណាចេះ3ម៉ាត់ហ្នឹងដែរមិនដឹងអីជាថាធ្វើបន់ហ្នឹងមិនល្អទេខ្ញុំកណាអាត្មាធ្លាប់ទេហើយធរហ្នឹងធ្លាប់ទេហើយប្រហែលជានៅក្នុងកសែតចាស់មានប៉ុន្តែថ្ងៃនឹងមិនបានអធិប្បាយទាំង3ខនឹងទេអត់ទេចង់និយាយតែមួយខទេខខាងចុងហ្នឹងសច្ចតបរិយោតបណ្ណំសម្អាតចិត្តរបស់ខ្លួនណាជម្រះចិត្តរបស់ខ្លួនឲ្យស្អាតឲ្យផូរផង់ធ្វើម៉េចហ្នឹងធ្វើម៉េចពុទ្ធាថាអញ្ចឹងទៅជួនកាលអ្នកខ្លះក៏យល់ខ្លះក៏មិនសូវយល់ណាខ្លះយល់បន្តិចតួចព្រោះនៃមកទលាយណាអញ្ចឹងបានថ្ងៃហ្នឹងយករឿងមួយណាមិនរឿងមួយដល់សក្តិមកតោះហ្នឹងដែលមាននៅក្នុងគម្ពីរអង្គុត្តរនិកាយទស្សកនិបាតណាត្រង់សច្ចតវៈដែលប្រារចិត្តរបស់ខ្លួនក្នុងកពីហ្នឹងមានមវៈដាក់ថាសច្ចតវៈណាទស្សកនិបាតភាគ50ញាតិញោមទៅបើកមើលមាននិយាយច្រើនប៉ុន្តែខ្ញុំកណាជ្រើសយកតែល្មមយកមកជម្រាបមកជម្រាបណាមកជម្រាបថ្ងៃហ្នឹងនិយាយពីព្រះអវាទណាប៉ុន្តែចិត្តយកតែខ
กล้อยพอดแต่ถ้าชิมราชจะบอกรู้หน่อยสะอาดในนั่งโยมอ่อนยันโยมยันโยมรับดับใบประกอบซ่อมตัวใบมันอ้อก็ร้อยเป็นถ้าอ่อยยันโยมยั่วคลาขนมกุ้งปีปัตรายเป็นดอกเพื่อหาสับนั่งเยติกได้ท่าเป็นนุปสัมมาสัมพุทธพระองค์กงขนมบดจิตตะปุ่นจิตตะปุ่นนะไอ้พระองค์ทรงสำแดงท่าโนเจภิกขเวภิกขะปรัจจตะปริยายะกสโลหะเตอัฏฐสัจจตะปริยายะกสลาพระวิสามะพระองค์ทรงสำแดงอย่างธรรมเนียภิกขะทั้งหลายนะภิกขะบ่มันฉลาดក្នុងចិត្តរបស់អ្នកដតីក៏មិនអីដែរណាប៉ុន្តែត្រូវគិតស្ថាបិឲ្យយើងឆ្លាតក្នុងចិត្តរបស់ខ្លួនអានឹងសំខាន់ណាស់ណាបើយើងមិនឆ្លាតក្នុងចិត្តរបស់អ្នកដតីឲ្យតែឆ្លាតក្នុងចិត្តរបស់ខ្លួនគឺគ្រប់គ្រាន់ញាតិញោមអានឹងព្រះអង្គនិយាយអត់សំដាយមកនៃអញ្ចឹងគឺអ្នកខ្លះចេះចង់ដឹងចិត្តគេណាចិត្តគេគិតមិនអីមិនអញ្ចឹងទៅឬចង់ចម្រើនធម៌អីបានប្រចត្តវិជាអាចមើលទៅដឹងចិត្តនេះនោះអីគេចង់គិតល្អគិតអាក្រក់អីអញ្ចឹងណាចិត្តមានកិលេសអត់កិលេសអីទៅគិតចិត្តគេអាយើងមានញាណក្នុងខ្លួនដឹងប៉ុណ្ណឹងវាល្អហើយប៉ុន្តែតែយើងដឹងចិត្តគេហើយមិនដឹងចិត្តខ្លួនឯងណាមិនដឹងបានប្រយោជន៍អីឯងខុសក៏មិនដឹងល្អក៏មិនដឹងអាក្រក់ក៏មិនដឹងអាហ្នឹងអត់បានប្រយោជន៍ទេចឹងបានព្រះរថាបើមិនឆ្លាតក្នុងចិត្តរបស់អ្នកដតីក៏ហើយទៅចុះអត់អីទេប៉ិនសុំកុំភ្លេចថាធ្វើម៉េចឲ្យឆ្លាតណាក្នុងចិត្តរបស់ខ្លួនណាហ្នឹងហ่ะចង់អញ្ញាញោមយល់ដល់ហ្នឹងណាអញ្ចឹងបានព្រះអង្គលោកសម្ដែងសម្ដែងថាឲ្យយើងមើលសង្កេតមើលគិតមើលពិចារណាមើលចិត្តយើងសប្បាយនឹងម៉េចញាញោមចិត្តយើងនឹងសប្បាយនឹងម៉េចហ៎ហើយព្រះអង្គលោកលើកជាគោលធម៌ញាតិញោមណាអាត្មាយកមករៀបរាប់ឲ្យញាតិញោមស្ដាប់ខ្លះៗលោកថាចិត្តយើងនឹងលោភច្រើនណាច្រើនដោយអភិជាទេណាលោភលន់ចង់បានទ្រព្យគេទេណាឃើញទេចិត្តយើងនឹងច្រើនដោយភ័យបាទទេគិតបន្ទុះសរាយបៀនបំភ្លេចបំផ្លាញបកកទុកឲ្យគេទេចិត្តយើងនឹងហ่ะគេមើលហ่ะចិត្តយើងនឹងមានកិលេសថេនិមិត្តហ่ะណាធ្វើឲ្យធុញឲ្យតន់ឲ្យតន់ឲ្យជ្រាយមិនចង់តស៊ូការងារអីសោះណាមានចឹងទេចិត្តយើងចេះតែសັບសល់សັບដែតដូងអីចឹងទៅចឹងទេហើយចិត្តយើងនឹងមានវិចិកិច្ឆាដូចជាសង្ស័យដូចជាមិនច្បាស់លាស់មិនដឹងជាទៅទាំងណាមកទាំងណាធ្វើអីឲ្យប្រកបអូបានត្រូវហើយបានសុខសប្បាយចំងចម្រើនអីចឹងដូចជាមិនច្បាស់សោះណែមានចឹងទេញាតិញោមនឹងអាត្មានិយាយត្រឹមប៉ុណ្្នឹងសិនអាត្រឹមប៉ុណ្្នឹងថតដេញរាប់មក5មិញហ្នឹងបើញាតិញោមស្រាប់សិក្សាពុទ្ធសាសនាយល់ហើយ
นังฮาทานิวรณทอนิวรณทอปนกันครองตีนุรุรอบกามฉันตะพิยปาตะทันมิทะอุตจะกกจะอุเจกชาอาตมามันปลายเตะปุเปนังเรียนทอยอลกระหายนะปนครองตีนี้โลกมันรอบกามฉันตะโลกปราเปียทาอภิเชอภิเชจนูญาติโยมตั้งยังนักเรียนท้อยังอาสาสังเกตเมื่อนะเปี่ยขนมพุทธศาสนาจุนการพระองค์ลูกพระเปี่ยนี้จุนการลูกพระเปี่ยนู้อาจุนุกในบ้านนั่งให้ในหาธรรมเรียเชียสลายท้อลูกอธิบายเหมือนในจังเลยสังเกตเอาเยอะมันจะโอ้อาไปเชียในตรงที่นี้ปนคะแนนกรรมฉันเตะเนี่ยสมานเย่ปรับมากระนั้นพลังสั้นเดียวนะอันยังโยมสังเกตให้ยืนสังเกตเมื่อจัดยืนต่อตัวเตี้ยจัดยืนนั่งนะเหมือนกอดคังชาดเด้กอดธนูกอดคังชาดเด้หรือกอดจัดนั่งแบบได้ท่าเมียนเมตตาการณ์ได้เอาสังเกตเมื่อจัดยืนนั่งแบบเศร้ามองนะแบบนี้แบบละแบบโลอับบูชาเทให้กายยืนนั่งแบบสับแบบสั่นนะจัดนั่งแบบเธอกายยืนแบบสับแบบสั่นให้ตั้งได้เทด้วยกูแบบสูบบูเรียบร้อยงอบงอบสบายอย่างเท่าจัดนั่งแบบชิลชิลจะโอนะหรือกูจัดนั่งเมียนเพียเยี่ยมปรังไพรนะศักษาสูตรเรียนเธอกาเธอไงไอ้จังก็อย่างมือโหดอนตัวมือแต่จัดยืนนั่งสงบเถอะสมาธิต่อที่สมาธิเถอะหรือเมนสมาธิเถอะนี่ในสลาดนุ่งจัดบอกครัวนั่งมือจังอะไรโยมมือจังอะแต่ยังจองสมาจัดยังผู้พ้องมืออ่อนนั่นแหละมือปนนั่งจะตามด้วยให้ยังได้กินได้มือครั้งนะเชี่ยแต่สูดแต่ปลายเชี่ยท่าด้วยนะบ้านประหลกท่าบ่าวนะบ่าวมือเต้าเคยถ้าจัดครัวนั่งน่าเป็นนองจังเนี่ยเป็นนองเมียนอภิเชียเมียนพี่บาทเมียนอะไรอย่างเงี้ยโหดอลจัดคังจัดเกลียวกรอดจัดเกลียวจัดโอจัดไอ้ไอ้โหดอลจัดมันสงบเมตสมาธิบาเมียนจังนะจัดเด่นเอาขนมอกุศลทอจังลูกถากกบใบไปยับไปยัลนะไปยับกับยัลกับจัดอ่านังใจนะกับจัดนั่นรุมรถใจนะดอกขัดจะไม่รู้ใจบ่ใจอ้อก็อ้อยทูสราเลยครับก็ไปยับปัญญาเถอะให้ปัญญาปัญญาเรื่องประโลกปราเปียฉันนะถ้าก็ไปเมียนชันเตะได้ปิ้งจัดเวียเยี่ยมอะสิได้เวียเยี่ยมนะโอซาฮอสิได้โอซานะโอซาฮิปรังไพรอ่ะประเดี๋ยวเวนี่มันด้วยท้อยนะเกิดนั้นสัตว์เปี้ยนคำปรังต่อสู้ต้องอ่ะเปี้ยนนั่งให้อ่อยเมนสเตะอ่อยเมนสามปัจจัยอ่ะอ่อยเมนสเตะสามปัจจัยได้ปรังต่อสู้ดำใบหนึ่งกำจัดอกุศลท้อเมนอ่ะไปเชียจะดำนั่งแหละยันโยมเมนถ้าอ่อยสลาดนั่งจัดบอกรู้นั่งอ่อยสลาดเธอจังอ่ะยันโยมอ่อยสลาดเธอจังอ่ะตายเยอะบางกึศเด้ตั้งออกเนี้ยถ้าวันเยียดโยมกึศประสอบกึศเนี่ยโบกึศเด้เนี่ยจะเปลี่ยนเปลี่ยนเปล่าบอกเปล่าบางประดุเปรียบเทียบท่าโดเจกำลอกกับมอมได้เกยกับปุ้งแต่เป็นวัยกับปุ้งแต่จองสะอาดกับชอบกับเจาะเบอร์มุกเกยนะมือมุกก็ต้องเคยเมียนเหมือนเตลเมียนปลาละเมียนปลาโลเมียนเศร้ามองไอ้เทนะ
ให้บ่าวสิเมียนไอ้เศร้ามองนอมุกเกนะกิคอมพยายามสะอาดไม่ไอ้มุกเกสะอาดไอ้สะอาดพวกเกกระปุ้งกระมอมกระลอกกระปุ้งสะไลน่ะสะอาดนั่นนะกระปุ้งตัวอ้วนอ่ะสะอาดนั่นดักเลยนะมาเกไปยับไปยาวเธอไม่อันเธอคืออันตัวสะอาดนะอันนี้ยังเย็บมุกสั้นใช่ไหมตอนนั้นสำคัญอย่างเกปัญหาอยู่ต้องจำเกิดสะอาดปิ้งมาครัวเดาปัญเกิดคอมปรังออมมาสมัติเพียบไว้นะดาวใบหนึ่งแกโรเกียพิธีไอ้ละไม่หนึ่งติ้งมาเศร้าติ้งเปรย์ยังมาเลียบร้อนปะปนเป่าไอ้ละไม่อ้อยสะอาดกิปรังออมไปสมัติเพียบโรเกียโนกับรอเกียโนกับมอมนี่กิปรังนะบ้านประสาเปรียบโดยเจ็บเพลิงไปแช่ขบาลนะไปแช่เขาเอาเยิ้งหรือแช่ขบาลเยิ้งเพลิงไปแช่ปุบสั่งเลยแช่ตุ้นให้เธอไหมถ้าบอกเพลิงแช่จังให้เยิ้งผมมูลกรุบสมัติเพลิงครวนมันท่าปรังไปมันท่าสเตะซ้ำไปจะเนี้ยได้คือเพียเยอะมันไม่ทำไม่ลดเพลิงเลยแช่เขาแช่เอาหรือแช่ขบาลเยอะนั่นแหละตัวเราไม่นับบ้านเมียนเป้นะตัวคิดดาวเล่นมาสมมติไอ้นะตัวใจจองปลอกใจสองใส่กับรอกกับมองไม่น่าอ่อนเลยตัวเพลิงมันใช่ไหมตัวผมโม่กรุบสมัติเพียบตัวอ๋อการปรังปรายจะเตะซ้ำไปจะใหญ่หมดรถเพลิงเอารถสั้นแต่ใบเอารัวนะเอาสกสบายกันบ้ากับเอาเวลเลือดโดยพิงครวนเป้ยเอาประมาทใช่ไหมเพลิงแช่เกยพยับลดอย่างนามิ้งยืงได้ยืงเบื่อจัดบอกรุนยืงถ้าจัดยืงเราเมียนอากุศลทอเมียนบาปเมียนเศร้ามองเมียนอาภิเชียเพียบาทไอเจดามจัดยืงเหมือนเจสงอบเหมือนเมียนสมาธิอิงกิซอนั้นเราเอาประมูลสมัติเพียบว่ายืงชันเตะวิทยาไอหน้าต้องเอาประมูลมั่วเตะซ้ำไปจะใหญ่หน้าประมูลมั่วเราใบหนึ่งกำจัดอากุศลทอนั่นแหละเห็นไหมญาติโยมพระลูกบังเรียนยืนอ่อยดังนะอ่อยดังแต่ยืนเป็นก็ไม่ข้าน้องฉันเป็นพระพระลูกไอ้น้องฉันหายยึดกิจกายคนไหมปรังไพรไหมเถ้าเธอจังเถ้าเธอจังอ่ะเห็นไหมนั่งไอ้ได้พระอาวาสขอที่ใบแต่สะจัตตะปาริยอเตะปนังนั่งไอ้ญาติโยมเธอเต้าว่ากายเถื่อนปฏิบัติทอนประซองยืนได้ควายกาเงี้ยนะมันเงี้ยจิมราชันเอาสะอาดบานเต้ยันโยมบางเงี้ยนู้นว่าทำไรทอออกตะเคียนปัญญึงมันจับพลึกพองบางเงยกระต่ายพองนะถ้าเกี่ยวกับซอกเกี่ยวกับเงยกระต่ายแต่ยืนดับบัวเมนเนตีปฏิบัติทอนก็มันดังจะโตยน้ำมอยไหนเต้ยันโยมจักบานเปล่าเราเอาฉลาดต้องจัดบอกรู้นะฉลาดหายดังหายไอ้ประยับประมูลสมัติเพียบต้องอ๋อหมอกดังไปกำจัดอาก็ต่อถอนนั่นแหละเปรียบโดยกำลอกกำมอมอะไรกิจไรมุกเกกิจไทยสะอาดหรือเปรียบไปมนุษย์เยอะเนี่ยเต้าเพลิงไปแช่เขาเอาแช่กบาลนั่งชับล้นจังนั่งเปล่าเราเพิ่งเรียนเราอ๋อกำนิดจังยันโยมบ้าบ่าวมือตัวเฮ้ยเคยจัดบอกลวนนึงนะเบมันบานเชียเมียนอับไปเชียเพียบาทนึงกรักมึกไปเตะเบเมียนคลาจังไงปันแต่เอาแบบทูสลาคลาได้มือตัวเคยนะบัสนาจะมือตัวเคยบานละอ้อคู่ซ้ำได้เฮ้ยเจ้าเธอบอลเธอเตียนเจ้าเธอสมาธิสมถะวิปัสสนาเองเกเฮ้ยคลาเฮ้ยลูกถ้าอ้อยสบายชัดสบายชัดเต้าบานเทิงกิขาเฮ้ยนะอ้อยสบายชัดเต้าปั้นสบายชัดเฮ้ยมันอ้อยเด้สงอมสบายนั่งเตะอัดเตะมันอ้อยอ้วนนั่งบานเทิงเต็งตัวกระปงกระปงเตะลูกถ้าอ้อยคอมคอมคอมตอนติดกำจัดกิไรละอัดนะกิไรอ่ะแต่ว่าอ่ะใส่กี่ไรนั่งอ๋อเต่าอ๋อเต่านี่จะเปลี่ยนแปลงเราบอกเปล่าเยอะจังยันโยมจัง
อย่าโยมนึกมือเท่าจังบานลูกท่ามันฉลาดขนงจัดเราบอกนะดัตเต้ก็หายจ่ออะไรเต้เป็นสมอยฉลาดขนงจัดบอกรุ่นกึศขนงจัดบอกรุ่นอ้อยดังตะรุ่นอ้ายยังอย่างไม่นะกองครุ่นอ้ายมันดังครุ่นอ้ายมันสกอครุ่นอ้ายมันปรองปรายตามใบครุ่นอ้ายนั่งอัดอัดอัดจำเต่าเต้แม่นจะโกนเจ้าหรือบ่คนเจ้าบอกเปล่าเต้นะคนเจ้าบอกถากดเต้ยันโยมนั่งในนั่งปนังยันโยมเราต้องปนังนั่งเชี่ยวเตี๋ยหอมวยยันโยมนะเตี๋ยหอมวยนองเรื่องในท่าจัดระบอกรุนจัดระบอกรุนเธอไม่ดังไม่เธอไม่อ่องรู้สมได้ประโยชน์ในจังเราสมานใหญ่มวยเทียนกน้องกับพี่ตาดาหนึ่งพระองค์โลกเดิมอธิบายจานจำน้อยนะขนมกับพี่ตาดาเพื่อหาทรัพย์ตาดาหนึ่งสะจัดตะแวะใหญ่พี่จัดระบอกรุ่นตาดาหนึ่งพระองค์โลกทรงสำนายเฉยเทตัมปะหังพิกเวนวันเนมิก็สเลสทอมเมสปะเกวะบริหานึงมเนรภิกขุทั้งหลายตถาคตมันสาสากาโนตะดาลแทตะนอ1ตะดาล1ตะดาลไสก็สเลสทอมเมสក្នុងท่อเจกุศลนะปะเกวะบริหารหนึ่งจำใบเย่ไอสาบสูญเนี่ยโยนสลับพระพุทธิกาเมื่อกรันเดนเอาแต่ได้ขนมกศลทอประโลกมันสะสาระหายแต่เต็มพังเพิกเวในวันนี้มีตถาคตมันสะสาเลยการเอาแต่ได้การเอาแต่ได้คือถามเมนสลายนอกจากได้ทำปนังเมนสมาธินอกจากได้ทำปนังเจ้าเธอเตียนให้นอกจากได้ทำปนังขนมกุศลทอทำปนังนับวันนี้มีมันจะสาวมันจะสาวก่อนในเมนกุศลทอให้ปนระนอกจากได้พระมันจะสาวปะเกวะปริหารหนึ่งจำไว้เอ้ยนี่เย่ดอลตูขมิ้นดอลตูวินเน่กศลทอนะการดำเนินกศลทอปัญญาเนาแต่ได้เนาแต่ได้มันการล้างมันจำรานล้างมันขั้วล้างถากวดมันจะสาวถ้าจังเนี่ยโยถากวดมันสาววุฒิจะข้อห่างพิกเววันเนมิกศเลโสทอมเมโสแต่มันเดินไปขอตรงไหนแต่ตถาคตสัสกาจำรานกาจำรานน้องกศลทอตรงไหนมันสัสกาเอาแต่ไหนผลแต่ตถาคตสัสกาจำรานน้องกศลทอตรงไหนโนทิตังโนหาหนึ่งมันแมนเอาแต่ไหนมันแมนสาบสูญสัสกาจำรานมันสัสกาเอาแต่ไหนมันสาสากาสับสนเจ๊นี่จะเปลี่ยนเปลี่ยนไปแล้วหรือเปล่าเยื่อเห็นโยมนะเยื่อเห็นโยมบ่มนองโลกจ้องบานไอ้จ้องบานเอาเยื่อจำรานเอาเยื่อจำรานเอาเยื่อกันแต่ดมรถตุกไอ้บานชันไอ้บานชันพวกบ่เอาจังเยื่อรถตุกบานได้นะบานไทยเป้จังบานทะลุมันสะสาลุสะสาตะกาจำรานถึงมุกอาการเอาแต่ได้มันสะสาก็บันเยดอกเบนไอ้นะนั่นเนี่ยปฏิเดินจ้องบานเหม็นแต่นั่นนะมันเลิกตึกจัดไอ้ยังไปเทเอาประมาณท่าหมอสมสารเธอเตียนสารหายนั่นนะหมอเธอเท่าปัญหามันสะสาบ
บทานอันปรังตัวที่ถากดสาหนังโกนเจ้าถากดพระถากดปัญตสานั้นเป็นจ้องบานไอ้ได้จ้องเอายังพดตกสาหยันโยนั่งพระองค์หลักสมได้จังไงให้สมได้นั่งยังโยติดปลาทางในตูเต้าก็บ้านนะน้องไก่กาตูเต้าท้องหิวดบ่อยยังโยพระพุทธเดชการนั่งจะสมได้นะตัวการเอาแต่ได้ขนมกุศลท้อขนมใส่ล้อนั่งไหมก้าวไปเนี่ยไหมนะกาชมาลังไหมโยตุกิดเต้าบรรดาขนมตีนี้บุญมาโรคกาเมื่อจัดบอกรวนวิ่งตัวลงเย็นขนมสะจัดตะเวะเย่พิจัดบอกรวนนั่งจังบ้านเด็กได้ถ้าพระองค์ลูกจ้องเอายืนเมื่อจัดบอกยืนเอาดังถ้าจัดยืนอย่างไหมให้นะจึงทัวจัดยังไม่เอาจำร้านก็เอาน้องตัดได้เอาจำร้านบ้านจะเวลจะเมื่อจัดสังเกตจัดบ่อยเยอะเมนในด้วยพี่ขังดาวมองจังได้เมนในแต่เดียงคะแนนพี่ขังดาวได้บรรดาละอัดเบิกปัวข้อคะแนนไทม์เจ็ดครับพระองค์เอายังเมื่อสังเกตเมื่อจัดยืนจัดยืงเป็นอับเชียร์จ้องบ้านรอบจ้องบ้านสมบัติไอ้บอกเกเมียนเพียบ้านกึศประตูสลายบีดเบียนผมเพลย์ผมพลายผมกอตุกลุมบ้านดอกเกเมียนเด้เกิดมือเท่ามือจังเท่าโหต้องนิรณะทอต้องปรำนะเทนบิดชะอุตชะโกกชะเจกชาเมื่อปนังไห้เมื่อต่อตัวเตี้ยนะถ้าจัดยืงเมียนเด้เมียนกราดคังจานเมียนคิลจะโอจานนะเมียนจะทำแบบมันงอบหรืองอบเมียนสมาธิจานเมื่อเมียนเด้นะเมื่อเป็นให้เมื่อต่อตัวเทียนนะเมียนจะเทียนเด้เมียนสารเด้เมียนสุตะการศึกษาสดับชอนเตเมียนจักกะกาบอยจาเมียนปัญญาเมียนปฏิเพียนกาเวียงวีเมื่อจัดยังเมื่อเราอ่อยยังกิดเกิดเมื่อจังบ่เมื่อจะหายเคยจะจัดยังนู่มันจันหล่อมันจันหล่อมันต้องละอ่อนเลยนู่นเมนกันบางกูซ้อมกูซ้อมแต่งตัวยังไงนะไปนู่นเมนจัดนั่งลบล้วนเมนจัดนั่งเพียบบาทฮะจัดเด็กนู่นขนมอ่ะกูซอลท้อยังใครยังต้องจัดเด็กนู่นขนมอ่ะกูซอลท้อเลยนู่นเมนฉันถึงนั่นได้บ้านเราอ่อยประยับประยับประมูลสมัติเพียบแต่งอประมูลสมัติเพียบแต่งอโดยเยขังดามจังคือถ้าเมียนชันเตะเมียนวิริยะเมียนสาหะเพียเยี่ยมมันด้วยมันทอยประเมินสติสัมปชัญญะประมูลคุณสมบัติสมัติเพียบแต่งอมองดำไปกำจัดบาปอกุศลท้อได้เมียนต้องจัดยังนั่นแหละมองจิมระนั่นแหละมองจิมระนั่นนะเปรียบโดยกำลอกกำมมได้กิสลังครูนเกี้ยกิสโลกกิเจาะหามือหายกิคำไทยธรรมะครูนเกี้ยจังฮะแต่รูปราบจังในด้วยจำได้ขังดาวมันยังจังปนกันถ้าอัดข้อแค่นี้บางอย่างนั้นยังคำจำระอ้อยสะอาดอ้อยสะอาดนะบ่เมื่อเท่าเคยทำไปมันเติมสะอาดคำกำเนาเสียงแบบฮาจังก็ได้หมายว่านะนั่งรูปราบจังฮะโลกมันเรียองเราจะได้เลยนะแต่ถ้ากวดมันจะสาดเลยนะจะสาดกายจะพอนตรงมุกกลมเย็บตาทอยนะเลยเปรียบจะก่อนไอ้เราเงียบตาดังภายใต้บริสมุขสายเถอะต้มตอนกี่เดือนนะจังยืนมือแต่บ่มือหายเคยแต่ยืนบานทูกัวซำหายไทม์ถึงเมียนเทเมียนสารสุดตะจักเก็บปัญญาบ่อยยืงก็เมียนจานหายนะไปขนมตีนนี้พระองค์มันเย่ทำแต่ปัญญาเด้โดนเย่ไปปฏิเพียนมือเดียวปฏิเพียน
คือกาเวียงไว้นะคือถ้ามันเม่นจะตัวปัญญาได้มันจะภายในมือเวียงไว้คือถ้าเม่นกาไว้เม่นสลัดเจ็บมือเจ็บกึศไม่ต้นจะเพ็บกากิสู้กิสลอยไม่ดอกสายกิสอมรุมคือถ้าต้นหัดกาอันนั้นให้ปฏิเพียนได้รู้ทนถ้าอายุโตปฏิเพียนโดดเนี่ยคือเวียงไว้คราบมันไว้ได้กินใหญ่มาสปึกส้มดังท่าไม่ลอยไม่ตอบไม่ตัวกิจบัตรหายนึกเคยยี่เป็นนี่ว่าท่านตอบตอบเฉยหัวไก่กาจากบ้านดูท่าอ่อยมือนั่นนั่งอ่ะบัตรนายเยิ้งเมียนหายเมียนคลาบ่ายเยิ้งหายฉันกันบ่ายหายดูท่าอ่อยสบายจะเต้านะให้ก้มมือทำมันนั่งโลกไทม์เปี้ยปีมัดมาเดียดดูท่าตายังเมียนเจตโตสมัทธะขนงสันดานได้หรือเต้เสเจตโตสมัทธะคือทำเมียนจัดสงบสงบสงบเจสมาธินะขนงสันดานจัดเต้จัดสงบลงงบเต้ทำไมนั่งไอ้กูปุ๊กกูโจลเมียนเต้นะไอ้เมินพ้องตีปีไอ้เมินไอ้อธิปัญญาธรรมวิปัสสนาไอ้อธิปัญญาธรรมวิปัสสนาเยิ้งเย้ใครได้เปียกได้เยิ้งเย้ใครถ้าเอาเมียนวิปัสสนาเอาการวิปัสสนาเย็นเมียนปัญญาเพื่อปฏิบัติชอบในวิปัสสนานั้นเมียนคลาโน่นะเมียนคลาโน่มือพร้อมนะไอ้ก็บวชมาโยท้ายมันได้ลือสมถะมันได้ลือวิปัสสนาไหมลือได้พันได้ปฏิบัติอังกฤษซอนะด้วยเป้ยัยจังบาลเปล่าเราไอ้มือบะเมียนนังหายเมียนคลาหายดูท่าไอ้สบายชัดสบายชัดไอ้สบายชัดบาลเมียนนังคลาหายปัญญาก็มอยได้สบายได้อ้วนนั่งนะก็มอยเป็นชัดเอาไปนั่งก่อนอ้อยสบายชัดเออไปเหมือนคลายคำบานเถื่อบานหายอ้อยคำเถื่อต่อเตี้ยดับไปหนึ่งจิมระกิเลสอาสวะอานุสัยกิเลสจนอัดนั่งอ้อยอ้อเต้าอ้อยจับเรื่องเต้าบานสำหรับแม่พ่อเต้าคำต่อเตี้ยสบายจะคลายเป็นคอมต่อตัวเตียนกำเนาสบายกำเนาอ้วนปนังนังเปล่าดูทางจังนังนั้นเนี่ยโยมได้เปล่าท่าสัจจตะปริยอตะปนังเอายืนสมอาจจะมายืนเอาโพลพองในโครงเปล่าวาดใบยางนี่โยมสมอาจังนี่โยมบานจังสมาเรื่องแต่ปีจำได้ยังยิ่มเอาจำแบบเนี้ยโยมคือถ้ากรรมอ่อยเวงไปจงก้าใส่ได้ซ้ำนะปีจำได้นั้นจำม้อมยืนยอดบานยอดบานกันถ้าตีปีนั้นเราจะอัดขั้วรางเชียงตีมวยเทียนหายบานพระองค์ลงตรงสมได้เป็นจบถ้าใจวระกีวอเมียนปีอย่างบ่าวก็ซ้อเลยก่อนเฮ้ยเวียนรถหรือไปสาวเรียบเต้าก็ซ้อได้มันสาวก็ประกาศเมียนล่างบ่าวกีวอหน้าปลาเต้าเป็นจังยงปลาเต้าปลาเต้าพันบ่าวปลาหายเต้าเธอไอ้จันได้ดงเธอไอ้จันมินนะเรื่องทั้งอุดอ้างกลางกับเตี้ยอันอย่าเล่าหล่อนะอันอย่าเล่าขันเบาไปใส่ไปซ่านะเมียนบ้องจะโบเอ้ยเชิงเจ้านะอันจังมันกลัวสายเต้จังบ้านไปอองลงตรงสำได้อย่างพี่ประจายบุญนั่งนะปันลูกเลิกแต่ประจายใบเด้ขี่วอหนึ่งมุ้ยบรรบาทหนึ่งมุ้ยเสนาสนะหนึ่งมุ้ยคือถ้าเครื่องสิบแปดหนึ่งมวยนะจังหันหาผู้ชวนหนึ่งปีเสนาสนะกระเตลขนายบอกปราบเซนหนึ่งใบก
ัวสายก็เมียนมันกัวสายก็เมียนนะมันจะกัวต้องออกได้เมื่อพร้อมเมื่อพร้อมนะนะกิเลนเพศจะบ่จมพัวสนามกายโรคอันนั้นก็เมื่อกัวสายมันกัวสายดังไปเอาเต้าตามโรคตามโรคบ่ยืนเจ็ดแต่เล็บเราชื่อว่าเราเล็บทำได้ไอ้ทางพิการเท่าเดนะบ้านพระโลกมันใหญ่ปัญหาเสนาเกเรในเพศจะอัลละอัลสมัยเรานี้เต่าเมื่อเนี่ยโยมกลัวแสบมันกลัวแสบไอ้นะปวดบอกคลาสกิทเวอร์สำหรับปุ๊กเกนเนี่ยก็ห่อกิปลาบอกกิเต้เนี่ยกิปลากับรังกิเนี่ยไก่ลากิเนี่ยกามกุลมาให้เครื่องเป่าเครื่องไอ้กันนั่งยืนเจตเมื่อจะพักมวยกันได้เพศจะได้จุนการไปเหมือนแมนเชสราไม่ไรแมนปันแต่ไปประเภทอาหารไอ้กี้อะไรนั่งจังบ้านเมื่อมันกลัวทรายก็กลมทรายนะนั่งจังบ้านแปลด้วยเมื่อยังไงเฮ้ยพระองค์มันสำแดงตรำแต่เรื่องปัจจัยบุญจิตวะบรรดาบ้านต่างเทพพระองค์สำแดงเทียดหดดอโตสรกนิคมจนบอดหนึ่งประเทศแล้วกันที่กระไรเนี่ยนะที่กระไรเนี่ยนุ่งภูมินุ่งสรกนักพระองค์รวมสำแดงมาคอบนุ่งภูมิหน้าสรกหน้านะเดี๋ยวเฮ้ยกินไรไปกำลังมันกลัวสายเทมันกลัวเอาเทล่างมันเอาชนะจนบอดชนะขาดโหดมันเอาชนะประเทศบรรดาทั้งที่นาเฮ้ยเมียนตะกี้ไล่กอดหลังมันกลัวสายเต้เหยียดโยมนะมันกลัวเต้บัดดังตะโนนนั่งเมียนตะบาปอาคุศลจังคอมเอาไม่ติดนะเอาไม่ติดบนกุศลมันขาดซอจังต่อใจเฮ้ยทีมพอดพระองค์สมใจปีบกุลบกุลคือมนุษย์ลูกยืนก็เป็นปีประเภทอย่างใดกลัวแสบนึ่งมันกลัวแสบกลัวแสบกบเตะหรือมันกลัวพอแสบกบหายกอดท้ออ๋อแสบกบเต่าพอแสบกบหายกอดแสบบาปอากุศลมันกลัวแสบเตะมันกลัวจะตรงเตะนะนะมันจะเจ๊ตถาโอ้ยแสบกบต้องอ๋อแต่การรอบโรคเชื่อมนุษย์ท้ออันนั้นอายเดาตู้เต่าต้องออกบานขนมในสองกลัวไอ้ตู้เต่าต้องออกบานแต่ขนมในสายกบเอาจากบ้านคุณท้อเขาเกิดมาแบบนี้จังบ้านพระลูกเมียนเป็นพระลูกสมได้นะถ้าบ้านมันเมียนนานาได้กลัวเต่าจะมวยเทมันใบเต่าจะกู้โดยสไนโกสไนกับใบยังเทไอ้โตแต่มันได้ไอ้ด้วยก็ยังเมียฉันก็บานได้เนี่ยรอแบบมันจะใบปีครบฟองโดยแสงโก้เมียนยืนพองเมียนเกยพองเท่าจะมวยกันเนี่ยมันจำใบเมียนแต่มวยบารอกปีรอกปีมบานนะรอกเนียมบานมาให้โตจะมวยเราได้ไอ้เด้อจากบ้านพระอ๋องลูกตัวสมัยปัจจัยบุญรวมทั้งสกเตนิคุมจนบอดโหดดอกบบกวนนั้นกลัวสายก็เมียนมันกลัวสายก็เมียนนะได้ทำได้ยังดำใบเอ๊ดำใบเอ๊ดำใบจองจองปรับยืมถ้าบัดสายตัวหายไปอดจำร้อนจัดอ้อยสะอาดเต้อดเธอจัดอ้อยบอดสดอ้อยผูพองเต้เมียนจะสาวมองไทม์อันนั้นก้มนะผมนะนั่งในจังจังอาตมาเพียบยกเรื่องนี้มาสัมภาษณ์มันแวงตอนตัวเตี้ยเตี้ยเนี่ยโยมพวกขนมตีหอนั่งเมียนสารปัญตาในก็ตะเดียงคะแนนมาหอยตะปันนั่งบ่เดือนดับตะยกจัตุนะโยตุกิดยังปฏิบัติคือถ้าครบกรอนจังเนี่ยโยมตอนนึกต่อพระองค์ในโลกสมัยนะถ้าบ่มันฉลาดขนมเช็ดระบ่เนี่ยดอกเต้
ก็หายที่เจาะอ้อยที่ฉลาดน้องจัดบอกล้วนอ้อยแต่สกอร์ครุ่นไอ้นึกว่าไม่ก็อ้อยแต่ครุ่นไอ้มันสกอร์ครุ่นไอ้แต่เตียนอย่าโยมนะมันสกอร์ครุ่นไอ้นึกว่าหยาบมันอย่าโยมนะพวกมันสกอร์ครุ่นไอ้มันดาวจวนเคยจวนไอ้อย่าโยมนะอัดสกอร์ครุ่นนั่งจะอันแจ๊กก็มันดังอันดึงบุ้งก็มันดังอันกรอก็มันดังอันเมียนก็มันดังเจ้าแต่ปาดนาปาดในเท่าไงอําสกอร์ครุ่นไอ้นั่งอย่าโยมนะนั่งเกินธรรมดาบ้างเรามันสกอร์ชัดบอกครุ่นเตี้ยเบื้องเต่าอย่างไม่เต่าอย่าโยมเถิดก้อนจังบ้านพระหลวงปราบจังนะบ่ามันสกอร์ชัดเก๋ก็หายเจ้าเอาสกอร์ชัดครุ่นไอ้เอาฉลาดน้องชัดบอกครุ่นไอ้เอาดังครุ่นไอ้ชัดอําไม่ตัวยังดังบ้านกายก้อนอย่าโยมจะมาบันดังไอ้กายไหมอดดังครุ่นไอ้ไม่พ้องนั่งคำดกคำเลียงคำจิมราไหมนะอดดังมันอ่อนเราจับท้ายนั่งนั่งมวยตีปีพระองค์ท่าต่อทากรมันสาสาเตกาโนจะได้ขนมกุศลทอนกขนมกุศลทอทอละอ้อทอกุศลไอ้ปัญจโนจะได้ทากรมันสาสาเตมันสาสาเตก็ไปยัยตอตอดกุศลทอนะนะกันแต่กุศลทอนั้นเรานึ่งจะได้มันจะซาจะหายบอกเมียนกุศลทิศไปยัยเนี่ยแต่จะทากวดซาการจำร้านนองกุศลทอ no no hanging no taking มันเมียนจะซาการเราจะได้เมียนจะซาติดได้เป็นเนี่ยเถอะนะนะจังเปล่าทายจังอะโนโนอะไรได้เหมือนโนโนปรังออกเคลได้ยังนะโนนั่งเป็นโนนั่งปฏิเสธโดยจะโดยออกเคลจังได้โนนั่งเป็นโนเป็นคลาโดยหน้าจังเป็นคลาโดยโนเป็นโนเป็นคลาพันนูจะยืมเป็นเป็นนี่ไม่ได้โนสิถึงไม่ได้ปฏิเสธจังหายเย็นโยมยกท่อท่อปนังตะกึดให้นึกดอลประวัติขอที่ใบแล้วถ้าอ้อยจะไม่ได้จัดบอกครูนอ้อยบอลสดโผพองนึงตะกึดไม่ให้ยืนเนี่ยปฏิบัติตามเปลี่ยนเปลี่ยนประดาวตามอวัตโลกยืนบานกึดบานพลังเด้นะบานพลังเด้ถ้าบอลเอาพระโลจึงอ้อยพลังมันเต้นโดยจิตใส่กับมอมกิสมาร์ทคนเกจังโดยจิตเพลิงแช่เอาคอแช่ขวาเยื่องจังไปยับไปยับรถก็มันเกิดไอ้ต้องอ๋อชกเกิดฮะผมโมสมาร์ทเพียบมอรถเพลิงขนมในโดยเนี่ยดังถ่ายยังโนเมนจัดประละประโลนผมโมสมาร์ทเพียบบ่ยังมอดำใบดอกขัดกำจัดกี่ไรบ่ยังนั่งนั่งพระองค์หลวงสมัยนั่นอย่างเดียวนะจังยืนหลับท้อพนึกมือเท้าโยมาเธอกินเจาะชลอกมือรุนยืนให้คำกายก่อนปฏิบัติเท่าอย่างนี้นะมาจนเราเงียบจังก่อนเทให้ชวนกายมันเราเงียบถ่ายมันจังวินเนี่ยคือชลอกกันเนี่ยตะเตียดไอ้โอ้ยดำอ่ะอย่างนี้ไหมมันจังเยอะเลยให้เป็นนางเจาะจังกาสำไรท้อไม่นั่งปนังเจ้านั้นอย่าโยมนะจับไป